نستعين ولا حول ولا قوة إلا بالله. Yang terhormat Profesor Madya Abdullah, Ustaz Abdullah Kekong, saya Ustaz Ibrahim Abdullah selaku guru bahagian syariah pengaji Islam di pengaji Islam Akademik Pengaji Islam dan Bahasa Arab. Alhamdulillah kami mengucap ribuan terima kasih Tuan yang mari membukakan majlis kami pada hari ini, dan hari ini ialah hari yang pihak-pihak pelajar fikir dan buat sendiri untuk nak praktika ataupun untuk nak patibat dan beranakan apa yang mereka belajar di dalam kelas untuk jadi witri. Adapun tujuan yang kami mengadakan majlis pada hari ini, yang pertama ialah supaya beranakan pengajian kami di dalam madah Ucha Laksawana, dan pelajar-pelajar yang ada pada hari ini tergantung daripada lebih kurang 50 orang pelajar. Dan juga yang kedua, tujuan yang kami mengada ini supaya untuk nak capur tangi di dalam kerja bentuk sewana. Dan juga yang ketiga, demi untuk nak mengukarkan masalah-masalah yang berlaku dalam masyarakat, khususnya pelajar-pelajar yang hadir pada hari ini jadi guru di sekolah-sekolah yang sanawi dan daripada sekolah-sekolah yang berlainan tepat dan berlainan sekolah, maka muskilah ataupun masalah yang berlaku di sekolah berbagai-bagai rupa, maka mereka itu untuk nak tukar fikiran di dalam nak menukarkan masalah-masalah yang berlaku. Sekali lagi pihak kami mengucap ribuan terima kasih pihak Profesor Madya datang peluang ke masa untuk buka majlis pada hari ini. Dengan tidak lewat masa, saya menjemput dan mempersilakan supaya Profesor Madya untuk membuka majlis pada majlis kami pada hari ini. Faliyatafaddal. Assalamualaikum warahmatullahi wabarakatuh. Bismillahirrahmanirrahim. Alhamdulillahi rabbil alamin. Wassalatu wassalamu ala asyrafil anbiya'i wal mursalin wa ala alihi wa ashabihi ajma'in. Rabbana zalamna anfusana wa illam taghfir lana wa tarhamna lanakunanna minal khasirin. Rabbana hab lana min azwajina wa zurriyatina qurrata a'yunin waj'alna lil muttaqina imama. Ustaz Rahim Niyom Decha Naib Amid Akademiyat Ad-Darasat Al-Islamiyah Al-Asatizah, Ustaz Ibrahim Dala Raisah Maktab Amid Akademiyah, Ikhwani At-Tullab Wa-Talibat, Nashkurullah Subhanahu Wa Ta'ala wa nashkur ustazul maddah wa nashkurukum jami'an an tuqim mithla hadzal hablah aw hadhihi hadzal mashru'. กิจกรรมที่เราได้จัดขึ้นในวันนี้ขอบคุณต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลาที่ให้เราได้สามารถจัดกิจกรรมแบบนี้และให้ผมได้มีโอกาสมาพบปะพูดคุยเปิดกิจกรรมอย่างเป็นทางการของพวกเราก่อนอื่นก็อยากจะขอชื่นชมดีใจกับนักศึกษาผู้ใหญ่นักศึกษาที่เป็นครูบาอาจารย์จากโรงเรียนต่างๆตั้งแต่ปีแรกจนกระทั่งถึงขณะนี้นี่ปีที่3นะครับใกล้จะถึงฝั่งเต็มทีนะครับแล้วก็เราได้จับมือกันอย่างเหนียวแน่นนะฮะดูเหมือนจะยังคงรักษาสถิติจำนวนตั้งแต่ปีแรกจนกระทั่งถึงปีที่สามขณะนี้ไว้อย่างมั่นคงไว้อย่างมั่นคงยังมีอยู่เต็มห้องเท่าเดิมครับก็อัลฮัมดุลิลละห์ขอบคุณต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลาและดีใจกับพวกเราที่มีความมุ่งมั่นมีความตั้งใจในการศึกษาแสวงหาความรู้เพิ่มเติมโดยเฉพาะอย่างยิ่งครูบาอาจารย์ที่อยู่ข้างหน้าที่พร้อมที่จะให้ข้อชี้แนะให้ข้อแนะนำหรือพร้อมที่จะแก้ไขปัญหาร่วมกันกับพวกเราที่เป็นนักเรียนนักศึกษาด้วยทุกคน
ในฐานะที่เป็นครูที่อยู่ที่โรงเรียนก็อยู่ที่สถานะหนึ่งมาที่มหาวิทยาลัยในฐานะนักเรียนก็เป็นอีกสถานะหนึ่งที่เราจะเป็นครูบาอาจารย์ที่สามารถพัฒนาตักตวงมุซาวิดสักข้อฝาอะไรเอลเมียมินฮาดิฮิลาซาติซาเอามินฮาดิฮิอัลจามีอะห์ให้เพิ่มขึ้นได้อย่างไรอินนามายักชัลลอฮะมินอิบาดิฮิอุลามะเราฟังจากซาซมุฮัยยุดดีนที่อ่านอัลกุรอานให้เราฟังผู้ที่มีความรู้มีความรู้เท่านั้นเพียงผู้ที่มีความรู้เท่านั้นที่จะเป็นผู้ที่มีความยำเกรงต่ออัลลอฮฺซุบฮานะฮูวะตะอาลาได้สุดยอดของเป้าหมายแห่งความเป็นมนุษย์คือการพัฒนาที่จะให้มีจิตใจพฤติกรรมที่นำไปสู่ตักวาต่ออัลลอฮฺซุบฮานะฮูวะตะอาลาเพราะนั้นการเป็นครูที่ดีการเป็นครูที่มีคุณภาพคงต้องมีทั้งวิชาการมีความรู้มีการปฏิบัติมีหัวใจที่มีความศรัทธาต่อลอสุบฮานะฮูวะตะอาลาเหมือนกับครูๆพวกเราในอดีตนะฮะบาบอในอดีตบรรดาโต๊ะครูโต๊ะครูทั้งหลายอิหม่ามอะอิมมะล้วนแล้วแต่เป็นผู้ที่เป็นต้นแบบของความเป็นครูและสูงสุดนั่นก็คือรอซูลศ็อลลัลลอฮุอะลัยฮิวะซัลลัมที่กล่าวว่าบุอิฟตุมุอัลลิมันที่ถูกให้มีขึ้นเพื่อเป็นครูเพราะนั้นความเป็นครูความเป็นนักศึกษาของเราที่ไม่สามารถจะแยกออกจากกันได้เพียงแต่สถานะสถานที่ที่ทำให้เราได้มีโอกาสเติมเต็มซึ่งกันและกันเติมเต็มความเป็นครูเติมเต็มของความเป็นนักเรียนเติมเต็มของความเป็นผู้เรียนสกอฟาเอลเมียความรู้ที่เราจะต้องเพิ่มขึ้นในเชิงวิชาการที่จะต้องมีอยู่ตลอดเวลาจะด้วยการอ่านด้วยตนเองบิลกิรออะห์อิกรอบิสมิร็อบบิกัลลซีคอลักจะด้วยการฟังจากครูบาอาจารย์ที่เขาอาจจะมีความรู้ใหม่ๆบางอย่างอาจจะต่างจากที่เราเคยรู้เราก็ได้เพิ่มขึ้นบางอย่างอาจจะตรงกันเราก็จะได้หนักแน่นมั่นใจมากขึ้นในความรู้ที่เรามีอีกส่วนหนึ่งที่ผมคิดว่าเราน่าจะได้ในโอกาสที่มาเรียนที่นี่โอกาสที่เราได้มาอยู่ร่วมห้อง40กว่าคน47คนนักโตมานาฟียะบอกผมว่ามันไม่มีโอกาสไม่ค่อยมีโอกาสแบบนี้ง่ายๆสำหรับครูในโรงเรียนเอกชนจากต่างโรงเรียนจากต่างพื้นที่แล้วเรามีโอกาสได้อยู่ด้วยกัน 3-4 ปีสัปดาห์ละ2วันการเรียนการสอนในเชิงวิชาการส่วนหนึ่งก็ว่าไปแต่อีกส่วนหนึ่งที่เราเคยพูดคุยกันตั้งแต่ต้นทั้งครูบาอาจารย์แล้วนักศึกษาทั้งหลายว่าทำอย่างไรที่จะให้การศึกษาที่เราเรียนรู้ในแต่ละช่วงแต่ละเวลานี้สามารถที่จะนำไปใช้ประโยชน์กับงานที่เราทำให้ได้มากที่สุดเพราะนั้นอีกส่วนหนึ่งที่เกี่ยวข้องกับเรื่องของการเรียนการสอนจะสอนอย่างไรที่จะให้มีคุณภาพจะแก้ไขปัญหาเด็กในชั้นเรียนอย่างไรปัญหาสังคมปัญหาในโรงเรียนที่เกิดของแต่ละโรงเรียนมีต่างกันเหมือนกันมีใครที่แก้ปัญหาบางอย่างในโรงเรียนที่ประสบความสำเร็จเรามาแลกเปลี่ยนแล้วเราจะได้ความรู้ใหม่ในแง่ของการนำเอาสิ่งที่เราต้องการจะให้เป้าหมายไปสู่จุดหมายปลายทางให้ได้เหมือนกันแต่ด้วยวิธีการที่ต่างกันการสอนในสมัยนบีสอนซอฮาบะห์เป้าหมายหลักก็ไม่ต่างแต่วิธีการที่สอนอาจจะต่างนะฮะสมัยนบีไม่มีโรงเรียนแบบพวกเรานบีสอนบนหลังม้าบ้างบางคนขึ้นหลังม้าก็สอนให้สอนบนหลังอูฐสอนในมัสยิดสอนขณะที่เดินทางสอนในสมรภูมิเรามีโรงเรียนเรามีเด็กนักเรียนสมัยนบีไม่มียาหลายๆชนิดเหมือนกับในยุคของเราเพราะนั้นเด็กทุกวันนี้ปัญหาอาจจะต่างจากในอดีตเราจะมีวิธีแก้ไขในสิ่งเหล่านี้อย่างไรก็เป็นอีกความรู้หนึ่งที่เราสามารถจะหาได้ความรู้เหล่านี้เราสามารถจะหาได้ร่วมกันคิดได้เพราะอัลลอฮฺซุบฮานะฮูวะตะอาลาให้ปัญญาให้ความคิดเพราะนั้นเมื่อมาอยู่ด้วยกันถือเป็นผู้รู้ถือเป็นผู้รู้ของชุมชนของท้องถิ่นแต่
แต่ละท้องถิ่นเราก็น่าจะได้สกัดเอาความรู้เหล่านี้มาใช้ก็ยินดีที่ถือว่าเป็นกิจกรรมนี้เป็นกิจกรรมในรายวิชาเสวนาวิชาสัมมนาของอาจารย์นะครับเพราะนั้นเราจะได้เรียนรู้ทั้งรูปแบบของการสัมมนาว่าการสัมมนาที่ดีควรจะเป็นอย่างไรคนที่เข้าร่วมสัมมนาควรที่จะได้ปฏิบัติอย่างไรบ้างอาดับุลฮิวาร์อาดับุลนิกอชการที่เราจะต้องคำนึงถึงมารยาทของการพูดคุยโต้เถียงในบางประเด็นที่เรามีความเห็นต่างเราจะต้องเคารพกฎเกณฑ์กติกาอย่างไรเหมือนกับที่อัลลอฮฺซุบฮานะฮูวะตะอาลาได้ฮิวาร์กับใครต่อใครหลายคนในอัลกุรอานรวมทั้งอิบลิชก็ฮิวาร์อย่างที่เราทราบเพราะนั้นการฮิวาร์จะนำไปสู่ความรู้ความคิดและการตกผลึกองค์ความรู้ไปสู่การปฏิบัติได้คิดว่าประเด็นที่เราจะได้นำมาพูดคุยก็จะเป็นประเด็นที่สำคัญเรื่องของปัญหาเด็กมุชกิละของปลายาดีสักละต่างๆนี้ก็จะเป็นอะไรที่ให้เราได้เห็นถึงปัญหารวมทั้งถ้าได้แนวทางแก้ไขไปด้วยบ้างก็จะเป็นรูปแบบที่ดีและเราจะได้พูดคุยกันสุดท้ายเนี่ยถ้าเราได้ตกผลึกปัญหาตกผลึกแนวทางแก้ไขได้ลองเอาไปทำหรือใครที่ทำอยู่แล้วแบบใดก็ลองเอาไปทำให้เป็นระบบมากขึ้นและสรุปแนวทางออกมาดูปีหน้าก่อนที่เราจะจากกันเราจะได้อาจจะได้เจอและได้พูดคุยกันอีกครั้งหนึ่งว่าตกลงวิธีการต่างๆที่เราได้มีวิธีการของใครที่แก้ไขได้ดีวิธีการของใครที่แก้ไขแล้วประสบความสำเร็จมากน้อยแค่ไหนเพื่อที่จะนำไปสู่การนำไปเป็นแนวทางของเราเพื่อการจัดการเรียนการสอนเพื่อการพัฒนาเยาวชนเด็กนักเรียนที่อยู่ภายใต้การดูแลของเราเองภายใต้การดูแลของโรงเรียนให้เป็นเด็กที่มีคุณภาพต่อไปนะฮะแล้วถ้าเด็กจากโรงเรียนที่มีคุณเด็กจากโรงเรียนมีคุณภาพมากขึ้นเนี่ยมาถึงที่มหาวิทยาลัยก็สามารถที่จะต่อยอดได้ง่ายขึ้นเราก็จะพัฒนาโดยที่ไม่ต้องหยุดยั้งช่วงเวลาของเด็กที่จะอยู่ในมหาวิทยาลัยอีก4ปีเขาก็จะได้ประโยชน์อาจารย์ก็สามารถที่จะรับทอดต่อจากพวกเราที่อยู่ที่โรงเรียนได้อย่างมีประสิทธิภาพต่อไปนะครับก็ชุกรต่อรัสบะฮานาหัวตาลาแล้วก็ขอบคุณอาจารย์เจ้าของวิชาขอบคุณพวกเรานักเรียนนักศึกษาทุกคนนะครับแล้วก็ในโอกาสนี้ก็อยากจะเรียนว่าสถาบันอิสลามและระดับศึกษาก็มีความภาคภูมิใจนะฮะนะหนูนะตัซซุบิกุมญะมีอันบียูฮูดิกุมวะฮุดูริกุมดาอิมันฟีอัลฟัซลวัตตะอาลีมวะตะมันนาอันนะตะตะวรأنفسنا علمنا وليس فقط أنفسنا وإنما طلابنا في المدارس นักเรียนนักศึกษาเยาวชนในโรงเรียนต่างๆด้วยในเวลาเดียวกันนะฮะแล้วก็มีกิจกรรมมีโครงการมีสิ่งใดที่จะให้สถาบันอิสลามและระดับศึกษาช่วยเหลือพัฒนาปรับปรุงเป็นข้อคิดเห็นเพื่อการพัฒนาต่อไปสถาบันก็ยินดีในการที่จะรับข้อคิดเห็นก็เสนอแนะทั้งหลายนะครับก็ขอเปิดกิจกรรมในวันนี้นะพระเจ้าฮาดีฮีฮาลฮาลนชาตอัลเลมีบิบิสมิลลาฮิรับบิลอาลามีนวะนะดออัลลอฮะซุบฮานะฮูวะตะอาลาอัยยัสซิรลานาวะยูวัฟิกานาลิมายูฮิบบูฮูวะยัรฎาวัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮูWaalaikumsalam warahmatullahi taala wabarakatuh. Maka berhormat.